ารมีธรรมของครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเพื่อชาวประชา ตลอดเถิงครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว นักจัดรายก๋านวิทยุทุกรูปทุกองค์ โดยความเคารพ โดยความนับถืออย่างสูง เถิงก็คงจะติดต๋ามรายก๋านอยู่เช่นเดียวกั๋น ต๋ามวัดวาอารามต่างๆ ตี้ครูบาอาจ๋ารย์ได้พำนักพักอาศัยปฏิบัติธรรม นำศรัทธาญาติโยมตังหลายประพฤติดีปฏิบัติชอบอยู่ เจริญสุขเจริญธรรมมายังศรัทธาสาธุชน พุทธศาสนิกชน อี่ป้ออี่แม่เฒ่าแก่ทุกท่านทุกคน วันนี้ก็เป๋นนิมิตหมาย เป๋นโอกาสดีอีกครั้งนึ่งตี้อาตมาได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ในคลื่นสีขาวเนาะ ได้มาปบปะกับเฒ่าแก่ป้อแม่ปี้น้อง วันทุกวันพฤหัส ต๋อนเจ๊า ตี 5 เกิ่งเนาะ ครูบาอาจ๋ารย์เข้าเกิ่งชั่วโมง อาตมาได้เกิ่งชั่วโมง ก็ยังแควน ได้ปบปะกั๋น ถ้าได้ปบปะกั๋นทุกวันพฤหัสบดีต๋อนเจ๊าสัก 30 นาที ก็จะหายคิดเถิงกั๋นพ่อง ศรัทธาบางคนก็โทรมาบอกว่า โอ้ ต้านอาจ๋ารย์ อี่แม่นึกว่ายั้งไปละ บ่ได้มาอู้ตางรายก๋านวิทยุตี้อันฟังแหมละอี้นะ ได้ฟังก่าวันปุ๊ดวันเดียว บางครั้งเดือนนึ่งก็ได้ฟังเหียวันนึ่ง 1 ชั่วโมง 21 นาฬิกาเถิง 22 บางทีครูบาอาจ๋ารย์เปิ้นไปงานเนาะ ไปเตสน์ไปอบรมตี้ไหนเหียเอี้ย ก็บ่ได้เข้ารายก๋านสักกำก็มี ก็บางเดือนก็บ่ได้ปะ บางเดือนก็ปะ ปะกั๋น แต่บ่ค่อยประจ๋ำสักเต้าใด เลยบอกบ่ได้ว่าจะปะกั๋นวันใด อย่างตะคืนตี้ผ่านมาก็ โอ้ เป๋นโอกาสตี้พิเศษเช่นเดียวกั๋น ต้านพระอาจ๋ารย์เปิ้นแจ้งมาว่า โอ้ คืนนี้เข้ารายก๋านเน่อ อี้น่ะ ปกติจะเป๋นต้านเจ้าคุณใหญ่เนาะ หลวงป้อ พระเดชพระคุณหลวงป้อวัดจอมตอง วัดศรีจอมตอง เจ้าคณะอำเภอจอมตอง เปิ้นจะเข้ารายก๋าน แต่ตะคืนครูบาอาจ๋ารย์เปิ้นก็ได้เข้ารายก๋าน แล้วก็นำอาตมาไปเข้ารายก๋านต่อแหม 1 ชั่วโมง ก็ได้มีเวลาได้ปบปะกับศรัทธาอี่ป้ออี่แม่ ตางเวียงป่าเป้าเนาะ ก็โทรมาตางเวียงป่าเป้า ตางเจียงฮาย ตางพะเยาโด ตางอำเภอพานตะคืนนะ ตางชัยปราการ ฝาง แม่สายทองจากเจียงใหม่ จากละปูน ปี้น้องตางเวียงหนองล่อง ปี้น้องบ้านลี้ละปูน ก็โทรมากั๋น ตะคืนนี้ขออนุญาตปี้น้องลำปางว่า โอ้ เฮาอันปะกั๋นต๋อนหัวค่ำแล้วละ หื้อปี้น้องตางเจียงใหม่โทรมาพ่องอี้นะ โอ้ ก็ฮู้กำแต๊ อี่ป้ออี่แม่ตางลำปางเปิ้นก็บ่โทรเข้ามาในช่วงนั้น ขอบคุณเน่อ ขอบคุณนักๆ ขอบคุณหลายๆ เจ๊าวันนี้ก็ได้เข้ารายก๋านเนาะ วันพฤหัสบดี ถ้าเป๋นไปได้อนาคตข้างหน้า ถ้าได้เข้ากั๋นทุกวัน ก็คงจะได้ปะกั๋นทุกวัน วันพฤหัสต๋อนเจ๊า ตี 5 เกิ่งเนาะ เถิง 6 โมง 30 นาทีตวยกั๋น ต๋อนนี้ก็แจ้งหื้อกับป้อแม่ปี้น้องเนาะ ทุกท่านทุกคน ตางเวียงป่าเป้า ตางต่างจังหวัด สถานีวิทยุตางลำปางของเฮาเกิดขึ้นใหม่เนาะ ครูบาอาจ๋ารย์ก็แจ้งไปแล้ว อีเต๊อะ 106.50 เมกะเฮิรตซ์ สถานีเพื่อการศึกษา สถานีวิทยุเพื่อการศึกษามหาวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารพระอารามหลวง เปิ้นก็เปิดคลื่นเพื่อเผยแผ่ฮับลิงก์สัญญาณจากคลื่นสีขาวของเฮามา หื้อศรัทธาปี้น้องตี้อยู่ในเขตเมืองเนาะ เปิ้นได้มีโอกาสได้ฟังสารธรรมตี้เป๋นกำสั่งกำสอนในคลื่นสีขาวของเฮาเนี่ย ตี้ครูบาอาจ๋ารย์จัด โอ้ ก็ปรากฏว่าได้ฮับความนิยมเนาะ อี่ป้ออี่แม่ตังหลาย โอ้ บัดเดี่ยวเนี้ยมีคนเฒ่าคนแก่นักหนา เปิ้นว่า โอ้ ต้านอี่แม่ดีใจ๋ขนาดว่า กู้เตื้อฟังก็มีก้าเพลงก้าหยัง ก็เกยกึ๊ดว่าจะโทรไปตี้อันวัดบุญญาวาสตี้สถานี แต่โทรไปเปิ้นก็บ่มีใผฮับนะ เพราะมันบ่มีใผจัดรายก๋านนะ โทรไปเปิ้นบอกเบอร์ก็จริง แต่บ่มีใผฮับอี้นะ อยากจะบอกหื้อเปิ้นว่ามีเรื่องธรรมะพ่องเต๊อะ อี่แม่ใค่ฟังอี้ว่า ก็พอดีเฮาได้จัดรายก๋านด้วยความอุปถัมภ์ของหลวงปู่ แล้วก็ผู้บริหารของสถานีวิทยุตี้อู้จ๋ากั๋นตกลงมีมติอะหยังกั๋นว่าจะเพิ่มรายก๋านตางสารธรรมหื้อนักขึ้นนะ โดยก๋าน เชื่อมต่อเครือข่ายของคลื่นสีขาวเนี่ย มาตี้ลำปาง โอ้ ได้รับความนิยม ศรัทธาตังหลายเหย ก็ดีใจ๋ อาตมาคิดว่าสถานีวิทยุแห่งนี้ก็จะเป๋นประโยชน์กับคนเฒ่าคนแก่ตังลำปางของเฮานักหนาอยู่ แต่ก็เสียดายอยู่อย่างนึ่งว่า โอ้ ฮู้สึกเศร้าใจ๋ อย่างตี้พระอาจารย์ว่าตะกี้ แหม 157 วัน ความเปลี่ยนแปลงก็จะเกิดขึ้น บ่ฮู้ว่าจะฮ้ายก็ว่าจะดี แต่ว่าบ่าเดี่ยวนี้ 80-90% แล้ว ฮู้สึกว่ามันสิ่งตี้จะต้องกังวลก็คือก๋านส่งสัญญาณมันมีก๋ำลังน้อยลงอะ มีก๋ำลังน้อยลง ได้แค่ 10 กิโลเอียะ จะไปเถิงไหนเนาะ บ่าเดี่ยวนี้ไปกิ๋น เฮาส่งไปเถิงแม่ทะเองนะ แม่ทะ ตังแม่ทะ บ้านตังบนดอย ตังแม่ทะก็ฟังได้อยู่ แม่ทะเสริมงาม ห้างฉัตร แม่เมาะ บางส่วน แล้วก็คา ได้ทั้งหมด แล้วก็ตี้อัน ในส่วนของในเมืองลำปางก็ได้ทั้งหมดเนาะ ตี้ผ่านมาบ่าเดี่ยวนี้นะ แต่ว่าถ้าวันหน้าถ้าเปิ้นอัน ลิบสัญญาณไปเหีย 500 เหลือ 50 เอ้ย อี่ป้ออี่แม่กึ๊ดเต๊อะ มันสัญญาณมันจะเหลือน้อยเดียวเอากะ อย่างครูบาอาจ๋ารย์เปิ้นบอกเนาะ ก็จะใดก็ต๋ามก็ติดต๋ามกั๋นไปเนาะ ขอบคุณตังดีเจ นักจัดรายก๋านก็ดี เจ้าของสถานีทุกสถานีในตี้รับสัญญาณจากคลื่นสีขาวไป วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ต้องขอบคุณทุกๆ สถานีเช่นเดียวกั๋นเนาะ เอาละ วันนี้มาปะมาปบกั๋น เป๋นนิมิตหมายตี้ดี วันพฤหัสบดี จื้อวันก็ดีแล้วนะ มาลงโดยกำว่าดี ฉะนั้นก็เอาสิ่งดีๆ มาอู้มาจ๋ากั๋น ศรัทธาปี้น้อง วันก่อนๆ อาตมาได้จัดรายก๋านตี้สถานีวิทยุตี้ลำปาง คนตี้ฟังอยู่ตี้ลำปางก็คงจะติดต๋ามกั๋นมาตั้งแต่วันจันทร์เถิงวันนี้นะ เถิงตะคืนนี้ก็ได้อู้กั๋นเถิงเรื่องของความกตัญญูกตเวที ผ่านนิทานปรำปรา นิทานปื้นบ้าน วรรณกรรมปื้นบ้านตี้ได้รับความนิยมตี้สุดในสามสี่จังหวัดภาคเหนือของเฮา ก็คือเรื่องของก๋ำพร้าบัวตอง หรือเรื่องหมาขนคำ แล้วแต่ใผจะตั้งจื้อ เวลาเปิ้นเอาไปอันแสดงอย่างต่างๆ เรื่องหมาขนคำเนาะ เรื่องหมาขนคำก็มีประวัติเค้าโครงเรื่องอยู่ตี้พื้นตี้ตี้ต๋ำบลตี้อาตมาอยู่อะ คือต๋ำบลพระบาท หมู่บ้านตกหัวจ๊าง ดอยม่วงคำ อะหยังเนี่ย ดอยม่วงคำ แถวอุทยานสุนทรมุนีก็อยู่ในส่วนของต๋ำนานเรื่องเล่าเรื่องนี้เนาะ เรื่องเล่าปื้นบ้าน ต๋ำนานปื้นบ้านเนี่ย ซึ่งก็ได้อู้จ๋ากับได้นำมาเล่ามาบอกหื้อกับศรัทธาปี้น้องตังหลาย ความจริงเปิ้นก็ฮู้กั๋นแล้วแหละ แต่ว่าใน เปิ้นฮ้องว่าในเวอร์ชันเนี่ย หรือว่าในตี้อาตมาเอามาเล่าหื้อเปิ้นฟังนี่ก็พยายามจะสอดแทรกสาระธรรมเข้าไป ซึ่งในเรื่องเล่าเนี่ยเปิ้นต้องก๋านเน้นหื้อคนได้มีความกตัญญูกตเวที หื้อหันผลของคนลูกตี้กตัญญูกตเวทีจะได้รับผลจาใด แล้วก็ลูกตี้บ่กตัญญูกตเวทีต่อป้อต่อแม่จะได้รับผลจาใดเนาะ โอ้ ก็เล่าไป ปรากฏว่าศรัทธาญาติโยมมีผล มีก๋านตอบรับมาอย่างดี บางพ่องก็โทรมาปรึกษา บางพ่องก็โทรมาบอกมากล่าว เล่าหื้อฟังว่า โอ้ เนี่ย จาใดอยากจะหื้อลูกเต้าเนี่ย เป๋นอย่างอันแม่นางบัวตองเนี่ย เป๋นลูกตี้กตัญญูกตเวทีอย่างอั้นอย่างอี้ ฟังแล้วก็บ่ต่อความยาว บ่สาวความยืดอะเนาะ บ่ได้ถามว่าลูกเปิ้นเป๋นจาใดจาใด แต่ก็ฮู้เป๋นในๆ ว่า โอ้ คงจะมีปัญหาจาอี้ ศรัทธาตังหลาย ก็เลยมานึกได้ว่า เอ๊ะ จริงๆ แล้วในอดีตเปิ้นก็มีปัญหาอย่างอี้ เรื่องกับลูกกับเต้าเนี่ย เรื่องกับทรัพย์สมบัติตี้ป้อแม่มี แล้วก็เวลาแก่เฒ่ามาก็ โอ้ ลูกเต้าเขาก็ใจ๊ได้นะ เขาก็เป๋นคนดี มีครอบครัว มีอะหยัง เขาก็ฮักเฮาดี ก็กึ๊ดว่า เออ เวลาเฮาต๋ายไปจะมอบหื้อเขาต๋อนตี้เฮาต๋ายไปแล้วก็บ่ได้ มอบหื้อเขาต๋อนเนี้ย เฮาก็อยู่เปิ้งลูกเปิ้งเต้าไปเอียกะ มีลูกก็มอบหื้อลูกไป โอ้ บางคนมอบหื้อลูกไปแล้ว เอาไปเอามาลูก พอได้ทรัพย์สินจากป้อจากแม่ไป เอาละ บ่เอาใจ๋ใส่ดูแลละกำนี้ จากเกยอู้ม่วนจ๋าหวานเนาะ ลูกใป๊ก็ดี ลูกจายก็ดี เกยฮักป้อเฒ่าแม่เฒ่า พอได้ทรัพย์สมบัติของเปิ้นแล้ว เป๋นกรรมสิทธิ์ของตั๋วแล้ว โอ้ บ่ประพฤติอย่างเก่าอย่างเดิม อี่ป้ออี่แม่ เกยอู้ม่วนจ๋าหวาน เกยฮับต้อน เกยเยียะกำคบกำกิ๋นหื้อกิ๋น เกยนวดเกยเฟ้นมา บ่เยียะอย่างเก่าละ มาด่ามาว่า หื้อเปิ้นกระแนะกระแหนเสียดสีเปิ้น บางผู้บางคนเปิ้นอยู่กับลูกกับเต้าบ่ได้ก็มี ก๋ายเป๋นคนเล่ร่อนไปแอ่ว แล้วบางคนก็เสียสติไปก็มี ศรัทธาปี้น้อง ตี้หนักกว่านั้นก็คือลูกบางคนเนี่ย โอ้ อันครอบครัวของเฮา อี่ป้ออี่แม่เปิ้นละหลงลืมไปละ อะหยังบ่ฮู้ โอ้ อิด บ่มีใผผ่อ บ่มีใผดูแล เอาไปฝากไว้ดีกว่า เอาไปฝากอย่างละอ่อนฝากนี่ แล้วไปฝากประจ๋ำอะ ศรัทธา ก็คือเอาไปไว้ตี้บ้านพักคนชรา ในกรุงเทพฯ กรุงไทย ในเมืองใหญ่ๆ จะหันว่ามีตี้พักคนชราอยู่นักเนาะ แล้วก็อินดูนะ บางคนเป๋นข้าราชก๋านแต๊ๆ อดีตเดิมเป๋นข้าราชก๋าน เป๋นผู้หลักผู้ใหญ่ แต่สุดท้ายถูกลูกหลานทอดทิ้งหื้อไปอยู่บ้านพักคนชรา อันนี้ก็คือปัญหาสังคมส่วนนึ่งเนาะ จริงๆ แล้วเรื่องเหล่านี้ในอดีตกาลในสมัยพระพุทธเจ้าก็เกิดขึ้นนะ อี่ป้ออี่แม่ตังหลาย ซึ่งก็มีเรื่องเล่าว่ามีพราหมณ์แก่พราหมณ์ชราคนนึ่งเนี่ย อยู่ตี้กรุงสาวัตถี โอ้ แกมีทรัพย์สมบัติอยู่ 800,000 ว่ะ โอ้ 800,000 นี่ก็บ่ธรรมดานะ 800,000 สมัยนั้นเนาะ แล้วเปิ้นก็มีลูกอยู่สี่คนตวยกั๋น เวลาลูกตังหลายเนี่ย ลูกบ่าวของเปิ้นเนี่ย แต่งก๋านแต่งงานไปแล้ว เปิ้นก็เลยว่า โอ้ ก็แบ่งทรัพย์สมบัติหื้อลูกคนละแสน คนละแสน คนละแสน ไป 400,000 โอ้ เหลือแหม 400,000 โอ้ ก็เก็บไว้ยามเฒ่ายามแก่ เวลาเฮาเฒ่าแก่มา ลูกมันจะได้ผ่อกอยดูแล หรือว่าบางทีก็คือ เก็บไว้เลี้ยงต๋นเลี้ยงตั๋วอี้เนาะ ดูมาระยะนึ่ง เมียของพราหมณ์ท่านนี้ก็ต๋ายไป เมียเปิ้นต๋ายไป หมู่ลูกๆ ก็ปรึกษากั๋นว่า เอ๊ะ หมู่เฮา อี่แม่ต๋ายไป อี่เดี๋ยวนี้ถ้าอี่ป้อเปิ้นไปเอาเมียใหม่นะ ไปเอาเมียใหม่แหมกำ ไปแต่งก๋านแต่งงานกั๋น ถ้าอี่ป้อต๋ายไปเนี่ย เมียใหม่ก็จะได้สมบัติของอี่ป้อต๋ามกฎหมายนะ ก็อย่างกฎหมายบ้านเฮาเนี่ยกั๋นเนาะ กฎหมายทรัพย์สินของสามีก็คือทรัพย์สินของภรรยาอีก เฮาจะเยียะจาใดดีฮะ อี้นะ ก็อู้กั๋น ก็ปรึกษากั๋นว่า เออ เอาอย่างอี้ก่ะ เฮาจ้วยกั๋นตึงสี่คนเนี่ย ตึงลูกใป๊ ตึงลูกบ่าวเนี่ย ก็จ้วยกั๋นดูแลคุณป้อ ประจบประแจงเปิ้น หื้อเปิ้นเอาทรัพย์สินหื้อเฮาเหีย อี้ก่ะ พอปรึกษาหารือกั๋นอย่างอี้แล้วก็ คนตังหลายก็ประจบประแจงอี่ป้อนะ ประจบประแจงอี่ป้อ หื้อทำอาหารอร่อยลำๆ หื้อ นวดเฟ้น นวดหื้อ นวดคอย นวดคอยเฟ้น ปาลูกมาตะ ปาหลานมาขอข้าวดูแล โอ้ ก็ทำหื้อคนเฒ่าเนาะ โอ้ ลูกหลานเฮาตั้งแต่เมีย ตั้งแต่แม่มันต๋ายไปเนี่ย โอ้ เฮาได้หันลูกหันหลานอ่อนๆ หมู่นี้ดีแต๊โล บ่าอ้ายเก๊าก็ดี อ้ายรองก็ดี อ้ายก๋างก็ดี อ้ายหล้าก็ดีเนี่ย เมียเขาก็ดีหมดอย่างอี้ เฮาบ่ห่วงหยังละ ทรัพย์สมบัติตี้เฮามีอยู่เนี่ย มีแหม 400,000 โอ้ เฮาจะแบ่งหื้อเขาเหีย เฮาอาศัยอยู่กับเขาเนี่ย ละอ่อนเขาเป๋นคนดี บ่ได้ห่วงหยังละ อี้เนาะ พราหมณ์ก็ฮ้องลูกตึงสี่คนมา เออ ไอ้อ้าย ไอ้น้อง ไอ้หล้า บ่าเดี่ยวนี้ป้อมาหันหมู่สูดูแลอี่ป้ออย่างอี้แล้วก็บ่สบายใจ๋แล้วว่าเฮ้ย บ่าเดี่ยวก็มีทรัพย์สินของป้อเนี่ย ตี้เหลือนี่แหม 400,000 อี่ป้อก็จะมอบหื้อสูไปเหีย เอ้า มาอ้ายไปยกหีบมาปะ อ้ายก็ไปยกหีบมา อี่ป้อก็เอากุญแจเปิด เอ้า มึงเอาไปแสน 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 มึงเอาไปแสนเน่อหล้าเน่อ เออ ตั้งนี้ไป ป้อก็ฝากเนื้อฝากตั๋ว ฝากทุกสิ่งทุกอย่างไว้หื้อหมู่สูละ บ่า แล้วแต่ลูกแต่เต้าจะเลี้ยงจะดูเต๊อะ โอ้ พอมอบทรัพย์สมบัติหื้อแล้วปุ๊บ ได้สตางค์ปุ๊บ ลงบ้านหายแซบไปหมดอะ เอ้า เดี๋ยวเฮาไปบ้านก่อนเน่อป้อ ก็เอา อ้ายเก๊าก็เอาทรัพย์สมบัติไปไว้ อ้ายก๋าง อ้ายรอง อ้ายน้องน้อยก็ปากั๋นกลับไปบ้านหมด ตั้งแต่หั้นมา บ้านของอี่ป้อก็บ่เหมือนเดิมละ บ่มีลูกหลานมาวุ่นๆ เหมือนเดิมละ เอ๊ะ เงียบไป อย่างลูกคนเก๊านะ อยู่กับป้อหั้น อยู่กับป้อในบ้านหั้นก็กิริยาอาก๋านบ่เหมือนเดิม อู้จ๋าก็ห้วนๆ อะหยังป้อถามกำได้กำ บางครั้งก็บ่ตอบ บางครั้งก็เอกใส่ ถามเยียะอะหยังเยียะเอกอะ เยียะกิ๋นเยียะคบเนี่ย โอ้ เยียะกิ๋นแล้วก็กิ๋นกับหมู่เขาเหีย แล้วก็เอามาไว้หื้อป้อเหียน้อยเอกอะ เนาะ กับข้าวกับป๋าตี้เกยอร่อยล้ำๆ โอ้ กิ๋นอะหยังจ๋างปากจ๋างคอไปปดบ่ลำ ตี้ลูกหลานเกยมานวดมาเฟ้นก็บ่มีละ อ๋อ ก็เลยว่า เอ๊ะ อ้ายมันเปลี่ยนไป ก็ไปหาน้องลูกคนรอง ก็เหมือนกั๋นนะ เหมือนกั๋น ลูกคนรองสะใภ้ก็บอกว่า โอ้ อันอยู่มา 4-5 วันละ อี่ป้อ ไปแอ่วหาบ่าคนก๋างพ่องกา อี้นะ เออ ก็เหมือนกับไล่นั่นเนาะ เนาะ โอ้ คนเฒ่าก็ว่า โอ้ เขาบ่ค่อยต้อนฮับเฮาโล อี้นะ เกยอู้ม่วนจ๋าหวานก็บ่อู้ละ อ่ะ ก็ไปหาคนก๋าง คนก๋าง คนถัดคนรองมาก็เหมือนกั๋น เออ อยู่ 4-5 วันลูกใป๊ก็ไล่ คนน้อยก็เหมือนกั๋น อยู่ 4-5 วันลูกใป๊ก็ไล่ โอ้ พราหมณ์ก็ว่า เป๋นจาอี้โล อี้เนาะ โอ้ เป๋นจาอี้โล มีลูกมีเต้า นึกว่าจะได้ผ่อเฝ้าดูแลเฮา บ่าเดี่ยวมอบทรัพย์สมบัติหื้อ ก๋ายเป๋นว่า พอเอาทรัพย์สมบัติหื้อแล้วเปลี่ยนไปหมด โอ้ เฮาก็บ่มีความหมายหยังละ บ่าเดี่ยวนี้ ลูกเต้าบ่ดูแล ก็เลย พราหมณ์คนนั้นก็เลย ไปออกจากบ้านของลูกไปหมดเนาะ บ่มี ออกจากบ้านของลูกไป ไปอาศัยขอทานไป กิ๋นอิ่มพ่องบ่อิ่มพ่อง บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น เสื้อผ้าติดเนื้อติดตั๋วไป เหมือนเข้าก็เก่าก็หมองซ้อมส่อ อี่ป้ออี่แม่ บางครั้งบางทีก็บ่มีตี้นอนตี้เป๋นเพิงพักตี้สะดวกสบาย ก็ไปนอนเหียต๋ามดินต๋ามหญ้าหยังไปจานั้นน่ะ โอ้ เป๋นตี้น่าดีสังเวช มีทรัพย์เถิง 800,000 แต่สุดท้ายเป๋นคนอนาถา เป๋นคนขอทานนอนเหียต๋ามถนนหนตางไป ก็มีอยู่วันนึ่ง สะดุ้งตื่นขึ้นมา โอ้ หมา หมูหมากะหยังก็เลียปากเลียคอ นอนอยู่กับหมูกับหมาเหียเต๋มข้างตาง ก็มานึกเถิงว่า โอ้ เฮาเนี่ยบ่มีตี้ปึ้งลู ตึงวันนี้ ลูกก็บ่เป๋นตี้ปึ้งของเฮาแล้ว ใผจะเป๋นตี้ปึ้งของเฮาได้ ก็ได้ยินเขาว่า พระสมณะโคดมเนี่ย เปิ้นเป๋นคนตี้มีหน้าต๋าเบิกบานยิ้มแย้มแจ่มใส เป๋นคนตี้อู้จ๋าโดยปิยวาจ๋า อู้จ๋าโดยความสุข ฉลาดในก๋านสนทนาปราศรัย เฮาเนี่ย เอ๊ะ ถ้าจะ เปิ้นบอกว่าคนจาใดเปิ้นต้อนฮับขับสู้ดูแลหมดอี้นะ ก็เลยเข้าไปกราบพระพุทธเจ้า เข้าไปหาพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าพอได้หันพราหมณ์เข้าไปหา ก็เลยตรัสถามว่า ความจริงพระพุทธเจ้าฮู้หมดละเนาะ ฮู้โดยญาณของเปิ้นหมด แต่ก็ตรัสถามไปต๋ามอาก๋านปฏิสัมพันธ์ ก๋านทักทายกั๋นเนี่ย ก็ตรัสถามพราหมณ์ว่า โอ้ เป๋นจาใดพราหมณ์ ต้านจาใดว่าร่างก๋ายของต้านเนี่ย โอ้ เศร้าหมองแต๊ว่า บ่ก่อนเกยฮู้เกยหันเนี่ย เป๋นคนตี้หน้าต๋าผ่องใสอิ่มเอิบ บ่าเดี่ยวจาใดเศร้าหมอง เครื่องนุ่งห่มก็เศร้าหมองไปหมดเนี่ย เปี้ยนดำขะลิขะเลาะ เป๋นจาใดก้าพราหมณ์ พราหมณ์ก็กราบทูลเรื่องตังหมดหื้อพระพุทธองค์ได้ทรงฮับทราบว่า โอ้ มีลูกเต้าแบ่งสมบัติหื้อเขาไปแล้ว บ่าเดี่ยวนี้เขากับลูกกับเมียไล่ออกจากบ้านจากจอง พระองค์ก็เลยตรัสอุบายหื้อฟังว่า พราหมณ์ ถ้าจาอั้นเธอจงจ๋ำถ้อยกำของฉันไว้ แล้วก็เวลาประชุมพวกพราหมณ์ตังหลายในหมู่บ้านนี่ หื้อเธอเข้าไปแล้วก็ไปอู้กำนี้ในตี้ประชุมเน่อ อี้เนาะ พระพุทธองค์ก็ตรัสบอกว่า ตรัสบอกหื้อพราหมณ์ท่อง จ๋ำไป อี้เนาะ ก็คือว่ากำตี้หื้อท่องก็มีอยู่ว่า เฮากึ๊ดว่าจักได้เพลิดเพลินกับลูกกับเต้าเหล่าใด และอยากหื้อลูกเต้าเหล่าใดคนใดเจริญนั้น ลูกเหล่านั้นเขาก็คบคิดกับเมียกับลูกเขา ไล่เฮาออกจากบ้านจากจองเหมือนหมูเหมือนหมา เหมือนหมาไล่สุกร เออ หมาไล่คบหมูนะกะ ลูกตี้ชั่วช้าเกยเรียกเฮาว่าป้อ ป้อ ก็ได้ฮ้องแต่ปากเต้าอั้น แต่เวลาเฮาแก่มา เขาก็ทิ้งเฮาเหมือนกับทิ้งม้าแก่ ตี้บ่มีเจ้าของ ตี้เจ้าของเขาบ่ต้องก๋านเลี้ยง หมดประโยชน์แล้ว เอาไปขว้างไปทิ้งป่อยป่า ป้อของคนพาลย่อมไปขอทานจาวบ้านกิ๋น ไม้เท้าของเฮาเนี่ยยังดีกว่าลูกตี้บ่เจื้อฟัง ยังดีกว่าลูกตี้บ่มีความกตัญญู เพราะจาใด เพราะไม้เท้าของเฮา มันกั๋นสัตว์ร้ายต่างๆ กั๋นหมูกั๋นหมาจะเข้ามาใก้ กั๋นงัวควายตี้ดุร้ายจะวิ่งเข้ามาหา แล้วก็เดินไปตี้มืด ไม้เท้าของเฮาก็ยังเอาป้องกั๋นตั๋วได้ เอาไปแตะ ไปฟาดหั้นฟาดนี่เสีย ไล่สัตว์ร้ายไปได้ แม้กระทั่งว่าจะย่างลงน้ำลึกก็ได้ ป้องกั๋นตั๋ว เวลาเฮาพลาดหกล้มลงไป ไม้เท้าก็ยังยันตั๋วเฮาหื้อลุกขึ้นมาได้ พระองค์ก็บอกหื้อพราหมณ์จ๋ำไว้ พราหมณ์พอได้ฟังอย่างอั้นก็จ๋ำกำนั้นไว้ พอไปประชุม พวกพราหมณ์ตังหลายเปิ้นมาประชุม ก็ไปกล่าวกำนี้ขึ้นในตี้ประชุมของพราหมณ์นั้น ของหมู่พราหมณ์นั้น โอ้ หมู่พราหมณ์ในหมู่บ้าน พราหมณ์อาวุโสก็ดี เป๋นผู้นำอะหยังก็ได้ฟังกำนั้นปุ๊บ ก็ฮู้ตันทีว่า พราหมณ์คนนี้หมายเถิงใผ ต้องหมายเถิงลูกสี่คนตี้เข้าอยู่ในตี้ประชุมหั้นตวยเนี่ย หมายเถิงลูกของหลานของพราหมณ์นั้นตวยเนี่ย พราหมณ์ตังหลายก็เลยลุกฮือกั๋นขึ้นมาล้อมครอบครัวสี่ครอบครัวนั้นไว้ ก็จะเอาไม้บุบไม้ตี๋ จะฆ่าพราหมณ์หมู่นั้นเหีย เออ ใจ๊กฎหมู่ จะบุบจะตี๋ โอ้ พราหมณ์นั้นก็ฮ้อง ก็ห้ามไว้ว่า โอ้ ต้านตังหลาย บ่ต้องเถิงขนาดนั้นหรอก เออ เอ็นดูหมู่เขา เขาก็เป๋นลูกเป๋นเต้าของข้า วันนี้ได้บอกความในใจ๋ไปก็แล้วไปเต๊อะ ถ้าลูกเต้าเขาบ่ดูแล ข้าก็จะขอตานไปอย่างเอี้ย กิ๋นไปวันๆ เดี๋ยวก็ต๋ายอะ โอ้ ลูกตังหลาย พอได้ฟังป้อห้ามปราม พราหมณ์ตังหลายก็เกิดสำนึกได้ขึ้นมา กราบลงไปตี้ตี๋นของป้อว่า ป้อ บ่าเดี่ยวนี้หมู่ผมเขาตังหลายทำผิดไปแล้ว ขอหื้อป้อยกโต้ษหื้อกับผมเต๊อะ หื้อผมตังหลายเต๊อะ หื้อข้าเจ้าตังหลาย ต่อจากนี้ไปข้าเจ้าตังหลายจะดูแลอี่ป้ออย่างดี ป้อกลับไปอยู่ตวยผมเต๊อะ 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 ลูกทุกคนก็ว่าอย่างนั้น หัวหน้าพราหมณ์ตังหลายก็จี้หน้าเขาตังหลายวันนั้นว่า โอ้ เธอ เธอจะฮับปากได้แค่ไหน ว่าจะเลี้ยงดูป้ออย่างดี ถ้าเธอบ่เลี้ยงดูป้ออย่างดีอย่างตี้ว่าไป ฉันหมู่เฮาตังหลายนี่จะฆ่าเธอเหียเน่อ เออ บ่ต้องเถิงมือกฎหมายละ ได้ทรัพย์สินของป้อของแม่ไปแล้ว โอ้ บ่ดูแลเปิ้น ใจ๊ได้จาใด ถ้าบ่ดูแล ถ้าเมื่อใดตราบใดตี้พราหมณ์นี่ยังลำบากอยู่ ยังมาขอทานอยู่นี่ หมู่เฮาตังหลายจะฆ่าหมู่เธอเหียเน่อ ว่าอั้น โอ้ หมู่พราหมณ์ตังหลายก็บอกว่า บ่าเดี่ยวนี้เฮาฮู้สำนึกได้แล้วเน่อ ต้านพราหมณ์ผู้ใหญ่ เฮาจะปฏิบัติปัดปู๋ป้ออย่างดี ก็ปากั๋นเอาป้อไปเลี้ยงดู ศรัทธาตังหลาย ไปเลี้ยงดูอย่างดี ด้วยความจริงใจ๋ ได้ปฏิบัติต่อต้านพราหมณ์เนี่ยด้วยความจริงใจ๋ ต่อจากนั้นมาพราหมณ์ก็มีผิวพรรณสดใสขึ้นมา ยิ้มหย่องผ่องใส มีความสุขขึ้นมา ก็ได้ไปเข้าเฝ้าพระพุทธเจ้า ก็ไปเล่าเรื่องราวหื้อพระองค์ฟัง แล้วก็นิมนต์พระพุทธเจ้าไปฮับบาตรตี้บ้านของตั๋วเก่า แล้วก็บ้านของลูกตึงสี่คนตวย ลูกตังหลายก็ได้หื้อตานกับพระพุทธเจ้า ต๋ามตี้ในพราหมณ์นั้นเปิ้นสอนเปิ้นบอกเนาะ แล้วก็มีอยู่วันนึ่ง ลูกของพราหมณ์ ลูกคนเก๊าเนี่ย ก็นิมนต์พระพุทธเจ้าพร้อมกับพระสงฆ์ 500 รูปไปฉันตี้บ้านของเปิ้น ในงานมงคลมงคลนึ่ง โอ้ พระพุทธเจ้าก็ไปปะพราหมณ์เนาะ วันว่า โอ้ วันนี้พราหมณ์แต่งตั๋วเต็มยศเลย ดูแล้วก็หน้าต๋าเอิบอิ่มดี บ่าเดี่ยวนี้ต้านมีความสุขแล้วกา ลูกหลานเป๋นจาใด พราหมณ์ก็เล่าหื้อฟังตังหมด พระพุทธเจ้าก็ โอ้ ดีแล้วพราหมณ์ ลูกเต้าตี้เลี้ยงดูบิดามารดาเนี่ยจะเป๋นบัณฑิต แต่ปางก่อนเปิ้นก็ประพฤติมาแล้ว คนตังหลายตี้มีความกตัญญูเนี่ย จะเป๋นคนตี้เจริญโดยฝ่ายเดียวเน่อ ต่อไปต้านก็จงหื้อศีลหื้อปอนลูกเต้าหื้อเจริญไปอย่างเดียว ซึ่งลูกของพราหมณ์ตังหลายก็เจริญขึ้นหลังจากตี้ดูแลป้อแม่แล้วนะ เปิ้นก็เป๋นคนตี้เจริญขึ้น มีทรัพย์สินเงินทองเพิ่มมากขึ้น อันนี้ก็คือสิ่งตี้เป๋นประจักษ์ยืนยันว่าความกตัญญูกตเวทีนั้นนะ ทำหื้อคนเจริญ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ศรัทธาปี้น้องตังหลาย แปลเป๋นไทยของเฮาก็ว่า ความกตัญญูกตเวทีเนี่ยเป๋นเครื่องหมายของคนดี เป๋นเครื่องหมายของคนตี้เจริญแล้ว คนตี้บ่กตัญญูต่อป้อต่อแม่ ต่อสังคม ต่อส่วนรวม ต่อสถาบันต่างๆ เนี่ย โอ้ จะเป๋นคนเจริญไปได้ยาก เมื่อตรัสอย่างอี้แล้ว พระองค์ก็ตรัสเล่านิทานในอดีตปางก่อน บอกว่าแม้แต่สัตว์เดรัจฉานอย่างจ๊างเนี่ย โอ้ ก็เปิ้นเป๋นจ๊าง เป๋นสัตว์เดรัจฉานแต๊ๆ เปิ้นดูแลแม่ตี้แก่ชรา จ๋นตี้สุดก็ได้รับความสุขจากก๋านตี้เป๋นจ๊างกตัญญูนะ ตี้ดูแลแม่เนี่ย ได้เป๋น เปิ้นบำเพ็งบารมีเนาะ เปิ้นเป๋นพระโพธิสัตว์อยู่ ก็ได้อานิสงส์ได้บุญกุศลมากมาย จ๋นได้ตรัสรู้เป๋นพระพุทธเจ้า เออ นิทานเรื่องจ๊างบ่ตันเล่าแล้ว วันนี้ก็ได้เฉพาะเรื่องลูกของท่านพราหมณ์เนาะ ศรัทธาเฒ่าแก่ปี้น้องตังหลาย อดทน บางครั้งบางทีมันต้องใจ๊กุศโลบายเนาะ มีลูกมีเต้า มีลูกเต้าเหล่าหลานตังใดตี้เขาบ่ค่อยกตัญญูกตเวที เป๋นคนตี้บางครั้งบางทีก็อาจจะอึดอัดขัดเคืองเฮาอยู่ ตี้เขาเฮาบ่มีความสุข เฮาก็อดทนเอาก่อน หาวิธี หากุศโลบาย เป๋นคนตี้บางครั้งบางทีก็อาจจะอึดอัดขัดเคืองเฮาอยู่ ตี้เขาเฮาบ่มีความสุข เฮาก็อดทนเอาก่อน หาวิธี หากุศโลบายในก๋านอู้ก๋านจ๋า เฮาอู้เองบ่ได้ก็หาคนอื่นมาอู้